যাই হোক, দুঃখিত, আমরা নেটওয়ার্ক প্রবলেমের কারণে আমরা আবার আরেকটি লাইভে আসছি। আপনারা সাথে থাকুন। জকিগঞ্জ, কালীগঞ্জ থেকে আমরা আপনাদেরকে এই ভিডিওটি আপনাদের সামনে উপস্থাপন করছি। আশা করি দেশে বিদেশে যারা আছেন, অনেকেই আমাদেরকে রিকোয়েস্ট করেছেন যে জকিগঞ্জ বাজারের অবস্থা তুলে ধরার জন্য। সেই ধারাবাহিকতায় আজকে আমরা আছি জকিগঞ্জের কালীগঞ্জ বাজারে। আশা করি আপনারা যারা আছেন, এক নজরে দেখতে পারবেন জকিগঞ্জ কালীগঞ্জের বাজারের অবস্থা এবং পরিস্থিতি কি। চাচা, আপনার গরু কয়টা? আমার গরু 60টা বাবা। 60টা? জি, বেচতাম পারছি না আবো পর্যন্ত। এবো পর্যন্ত কয় বাজারো তুলছইন? বাজারো তুলছি আপনার সদর বাজার, মন্তাজগঞ্জ, আটগ্রাম। দাম কিতা কম অয় না বেশি অয়? কম, কম। মানে নিচেদি মারে নি? জি, নিচেদি মারে, নিচেদি মারে বাবা। ইবার ঈদর বাজার নিয়া কিতা আশা কররা? খুবই খারাপ, খারাপর কোনো শেষ নাই। মানে খুবই খারাপ অবস্থা। খুবই খারাপ অবস্থা। আশা কররা নি লাস্ট পর্যন্ত? জি, জি, জি। বেচতা পারবা আশা আছে নি? ও, লাস্টে আশা আছে, আল্লাহ দেখা যায়। লাস্টে একটা আশা আছে নি? জি, জি। লাস্টে একটা আশা আছে, তবে না, গত বছর তো ইলা টাইমে বাজার লাগি গেছে। লাগি গেছে। আইজও তো লাগছে বাজার। তো লাগছে না। এবার পর্যন্ত লাগছে না। পর্যন্ত লাগছে না, তবে আইজকুর বাজার বাদে কিতা অইবো কি না অইবো, আল্লাহ রব্বুল আলামিন। এটা পরে বুঝা যাইব। জি, জি। যাই হোক, প্রিয় ভিউয়ার্স, এখানেও আছে নি আপনার একটা? জি, জি, এখানেও আছে আমারও দুইটা। দুইটা, এটা কত দাম হইছে? এগু আপনার, এগু হইছে আপনার 30। 30 দাম হইছে? জি, গাই দাম ওর 30। 30। এটা ওজন কতখান হইব এটা? ওজন কিতা হইব? 40, 45 কেজি। আপনি বেচতা কত? আপনার দাম কত এটা? জি? আপনি কত বেচতা? আমি 33,000 হইলে আমি বেচিলিমু। বেচিলিবা। জি, জি। যাই হোক, আপনারা দেখছেন যে গরু কি পরিমাণ দাম হচ্ছে এবং কি পরিমাণ বিক্রি হচ্ছে কি হচ্ছে না। আমরা এখানকার বাজার থেকে আমরা চেষ্টা করছি আপনাদেরকে তুলে দেওয়ার জন্য। এখানে দেখছেন, প্রচুর গরু এবং মানুষও আছেন, কিন্তু বেচা কিনা, চাচা কিতা বা দেখাত না গরু কিনাত না বেচাত? কিনাত। কিনছইন নি? না, কিনছি না। কেনে কিনইন না? এখনো গরুর দাম কমছে। দাম তারা বেশি কইরা নি? আপনার আইডিয়া থাকি বেশি অই যায় নি? কিনতা পাররা না। বেচা কিনা কেমন অর বুঝইন? ও বাজার লাগছে না তো। এবং লাগছে না, না নি? যাই হোক, আপনারা দেখেন যে এখানে আমরা আছি, অনেক বড় বড় গরু আছে। এই যে এখানে দেখছি, বেশ বড় একটি গরু। এটা কার? সামনেরটা, সামনেরটা বড় গরু। সামনেরটা আরো বড় নি? জি, জি। আরো বড়, আরো বড়। এই বড় গরু, 1.5 লাখ। এটা কমন হইব? বহুত তো হইব। এটা কার, আপনার নি? 12 মণ। গরু কার? ও, বড় ভাই গেছইন কিনা ভাই? এটা কয় মণ হইব? 12 মণ হইব, 12 মণ। 12 মণ হইব। দাম কত এটার? 2.5 লাখ। 2.5 লাখ। দাম হইছে নি এটা? জি না, দাম দর হইছে না। দাম দর হইছে না, মানে? 2.5 লাখ। এটা কিতা দেশি গরু নি? দেশি? দেশি, দেশি। দেশি গরু। যাই হোক, 2.5 মণ ওজনর গরু, দাম এখনো হইছে না, তারার দাম হইল 2.5 লাখ। 2.5 মণ নায় বা, কয় মণ কইছো? 12 মণ। 12 মণ ওজনর গরু। আপনারা দেখউক্কা যে অনেক সুন্দর গরু, কিন্তু প্রচুর গরু আছে, রোডও আছে, আমরা দেখাইমু, এবং মহিষও আছে। আমরা আর কোনো বাজারো মহিষ পাইছি না, বাজারো মহিষ। চাচার গরু কোনটা? দাম হইছে নি বাবা? কত হইছে? দাম 70 হইলো। 70, এটা দেখানি না বলদ? হ্যাঁ? বলদ, বলদ। বলদ নি এটা? এগু 70 ওর। বেচতা কত আপনি? আমি চাই আর 75। 75। 5 টাকার লাগি আটকি গেছইন। জি। যাই হোক, অনেক বড় বাজার। আপনারা যারা আছইন লাইভো, আমরা আশা করমু শেয়ার করবা, লগে থাকবা। আউক্কা আমরা জকিগঞ্জর গরুর বাজার আপনারারে দেখাই এক নজরে। জকিগঞ্জ কালীগঞ্জর। এগু কার আপনার? আপনি নি মালিক? জি, জি। আপনি দেখি হুকাই গেছইন ইয়াদরা। ইয়াদরা একবারে হুকাই গেছইন দেখি। জি, জি ভাই। কেনে? পেরেশানি আছে না। পেরেশানি কিতার লাগি, গরু বিকের না নি? জি না। দাম কম না বেশি? দাম তো কম। দাম কম নি? কম। দাম কম অয় নি? এটা কত দাম হইছে এটা? 200 দাম হয়। 200 বলতে? 2 লাখ, 2 লাখ, 2 লাখ 20। 2 লাখ 20 দাম অর নি? আর বেচতা কত আপনি? বেচতাম তো 2.5 লাখ। এ কয় মণ হইব? ওই আর 14 মণ। হ্যাঁ? 14 মণ হইতে না। 5 মণ হইব। 5 মণ হইব নি? 5 মণ 2 লাখ দাম হয়ে গেছে নি? দুইটা পিছু হইব 5 মণ করে। দুইটা দাম হইছে নি 2 লাখ? দুইটা 2 লাখ দাম হইছে? ও আচ্ছা, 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 দুইটা। যাই হোক, দুইটা 10 মণ হইব। আর দুইটা 2 লাখ দাম হইছে, 10 মণ হইব, তবে তারার দাম হইল গিয়া 2.5 লাখ। আপনারা দেখরা যে গরুগুলা সুন্দর আছে, তবে দেশি গরু নি। দাঁত কয়টা? বয়স কতদিন হইছে? 2.5 বছর, 2.5 বছর, 2.5, 3 বছর হইছে। 4 বছর হয়ে যাব, না নি? যাই হোক, অনেক সুন্দর সুন্দর গরু আছে জকিগঞ্জ কালীগঞ্জ বাজার। আপনারা দেখউক্কা, আর এগুন তোরে তো গাড়িয়া তো রাখছইন না কিতা? এগুন তোর বাত হয়ে গেছে নি? এগুন তোর বাত হয়ে গেছে নি? এখন তো পুরা গাড়িয়া বিনাশ। এই সাইডে দিয়ে আরো গরু আছে, আপনারা দেখা যে বড় বড় গরু আছে। এদিকেও গরু। ওগুলা দৌড় তুলি আবার বেচলাম। গরু দাম মন নি? এগুলো আফার নি গরু? কত দাম হইছে এটা? এটা দাম হইছে 80,000। 80,000। কয় মন হইব এটা? এটা 3 মন হইব। 3 মন হয়ে যাব নি? না বা বেশি হইব এটা? বেচতা কত আপনি? আমি 100 পাইলে বেচিলি। 1 লাখ? যাই হোক, 80,000 দাম হইছে, 1 লাখ পাইলে বেচিলে। চাচা, বাজারর অবস্থা কিতা এখন? মোটামুটি ভালা। ভালা, অত বিল পাইলা, এখন আমি মাথায় তো দিকে যাও কি বেটা, বুঝলাম না। আচ্ছা, যাই হোক, বাজারর অবস্থা কি? সিলেটের ম্যাগাজিন। খুব দাম গরু। দাম বেশি নি? হ্যাঁ। লওয়া যার না নি? না, না। দাম কেনে তখন না বেচলে কাস্টমার কিতা কিনতো? দর ছাড়ের না তো ভাই, কাস্টমার মানে পাইকারে? পাইকারে। দর ছাড়ের না? না। কেনে ছাড়ে না? তারা বেচতো না নি? লইছে, লইছে তো দাম দি। দামে লওয়া, আর এখন দামর কম, কম। এগুলা খবর পৌঁছের নি গিয়া? পৌঁছের। যাই হোক, লওয়া বেশি আর দামর কম, যার পরে তারা বেচতা পাররা না। আমরা দেখাইরাম ওটা আপনারারে জকিগঞ্জ। চাচা নি? ভালা আছইন তুমি? না, তুমি লইতাম নাই। গরু কটা আপনার? পাঁচটা। বেচিছো কটা? একটাও না বাবা। একটা বেচিছো নি? একটাও না। দাম হইছে নি? হচ্ছে না বেটা। তে দাম ধরো। কমে, কমে না বেশি হয়? ইটা কমে সমে না কইয়া এবারে বেচতাম পারি না, কিতা করতাম? কমে কইয়া বেচা না নি? পারা যার না। মানে বাজার মান্দা? মান্দা। কোনটা আপনার গরু? হ্যাঁ? কোনটা? কোন ফুক সাইডে? ও সাদাটা দাম হইছে কত? কত দাম? এই সাদাটা দাম হইছে। কত দাম হইছে বা? ও সাদাটা নি? 40 হইছে। বেচতা কত আপনি? আমি তো 50 বেচতাম। 50,000, এটা না একবারে আলাপ পড়ে গেছে। ও আলাপ হিসাবে। যাই হোক, যারা আছইন লাইভো কমেন্ট করুকা, শেয়ার করুকা, আমরা একটু বাজারর অবস্থা তুলিয়া ধরলাম আপনারার গেছে। লগে থাকুকা। বিশাল বাজার, আমরা বাজারর ভিতরে এখনো আছি, বাইর সাইড আপনারা দেখাইমু। রৌঠো প্রচুর পরিমাণ গরু আছে। আমরা ওদিকে, এটা ফেকর মাঝেও গরু আছে দেখা যায়। গরু আছে নি আপনার? জি, জি, কটা? আছে। দুইটা আছে। দুইটা দাম হইছে নি দেখি? জি, দাম হইছে। দাম কত হইছে এগুন? 58 আছে। 58, দুইটা নি? না, একটা, একটা। একটা নি? একটা। 58 দুইটা কইলে তো আমি নিলাম এনে। 58 দাম হইছে। হয়, আপনি দিলে 70 দিলে এটা। দুইটা নি? একটা। আমি কই দুইটা, তুমি কইলে কও একটা। আরে বাহ। একটা 70। না, ওই। 58 দাম হইছে না নি? জি, ওই। বাজার কিতা দাম বেশি না কম? বাজার খুব গরম আছে। গরম আছে, রোদির লাগি নি? রোদির লাগিও, গরুর লাগি, হকল পাখির। না, রোদির লাগি গরম, কিন্তু বেচার লাগি গরম নাই। বেচার লাগিও আছে। বেচার লাগি ঠান্ডা। 4টা পর্যন্ত শুরু হয়ে যাবে। আচ্ছা, আচ্ছা, যাই হোক, 4টার পরে শুরু হয়ে যাবো বলে। জি, আপনি ভালা আছইন নি? একটু কইয়া যাউকা চাই, বাজারর অবস্থা কিতা? বাজারর অবস্থা খুবই ভালা, ইনশাআল্লাহ। কইলে কোন দিক দিয়া ভালা? গরু যে উঠিছইন বেশি হইয়া, অথবা বেচা কিনা এখনো পুরা শুরু হইছে না, কিছুটা শুরু হইছে। আর আরো গরু উঠিতরা। আশা কররা নি বিকবো গরু? জি, জি, আশা করি আর গরু, প্রচুর এবার গরু। কত শতাংশ মানষে কুরবানি দিব আশা কররা? তো করোনার কারণে কিছু মনে হয় একটু আটানা? আটানা মানষে। দিবা। চাচা, কিতা বা গরু দেখছো নি? ওই আটানা। দাম বেশি না কম? মধ্যম আছে না নি? আটানা পরিবারে দিবা। দিবা। আটানা পরিবারে, জি। যাই হোক, জকিগঞ্জর বাজারো সব খেতর গরু। জি, জি, সব খেতর গরু। খেতর গরু না নি? জি, জি, বেশি অংশে খেতর গরু। বেশি অংশে খেতর গরু। খেতর গরু। ইতা লওয়া চওয়া নাই, জি, জি। পাইকারও কম, বিদেশিও নাই, সারা খেতর। জি, জি। নিজর বন্দর খেতর, বাড়ির খেতর। জি, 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 জি। ঠিক আছে না নি বা? চাচা, কই থাকি রে বউ? ভালা আছো তো তুমি? আচ্ছা রে পুত। দাম হইছে নি আপনার গরু? দাম হইছে নি? কোনটা হইছে? এটা কত টাকা হইছে? 55। বেচতা কত টাকা? কয় মন হইব এটা? কয় মন? 2.25 মন হইব। 2.25 মন? আচ্ছা, এখন হাছা কথা কইবা নি, জিগাইলতাম নি? শিওর তো? জি, শিওর। আচ্ছা, বাজারর অবস্থা এখন কিতা? ওদের লেদা, এটা ফিসলা লেদা। জি। বাজারর অবস্থা এখন কিতা? বাজারর অবস্থা তো আবার একটা গরু বেচতাম পারছি না। বেচতা পারছি না। দাম করে দিও না, সামনে দিও? এটা তো বহুত করে দিও। দেখি করবা তো দেখাও। এ না দূর থুকু, ইবাই নাই। বুঝছি, বুঝছি। মানে দাম নিচে দিও? নিচে দিও। লোয়া থাকি, লোয়া নি গরু না গরু? এটা লোয়া গরু। মানে লোয়া থাকি 10,000 নিচে দি? 10,000, 15,000 করে দি দাম হইতেছে। শেষ পর্যন্ত কিতা হইব? ঘুমাবি বইবাই নি? আর চিন্তা বুদ্ধি হইয়ার না। ঘুমাবি বইতা না নি? এখন যদি বাদে যদি আরো লামি যায় দাম। এখন আর কিতা করমু? আরো 5,000 করে কমাইয়া লইতাম পারি আর কি। লইতা আর না নি? যাই হোক, বাজারর অবস্থা ভালা নায়, তবে গরুর অবস্থা খুব বেশি। মানে গরু উঠছে, কিতা কয়, ইটা খেসিয়া উঠছে। প্রচুর গরু উঠছে। প্রচুর গরু উঠছে, আর বেশি উঠায় তো যারা ব্যবসায়ী এরা লস খাইছে। জি, জি, জি। ব্যবসায়ী লস। আচ্ছা, ঠিক আছে না রে বা? বাজারর অবস্থা ভালা নি? লাভ বর্তমানে। জি না, বাজারর অবস্থা ভালা নায়। জকিগঞ্জ ই বা কালীগঞ্জ বাজার নি ইটা? কিবারে কিবারে হয়? শনিবার খালি। খালি শনিবার। বকরি, ছাগল, হকলতা আছে ইখানর মাঝে, আপনারা দেখউক্কা, আবার লগে লগে মহিষও আছে। আর মহিষ খেতর নি না খেতর নায়? খেতরও আছে, ব্যবসায়ীও আছে। ব্যবসায়ীও আছে, খেতরও আছে। যাই হোক, মহিষর উবায় যাই দেখি খেতর মহিষ মিলে নি। ইটা তো গরু হকলটি খেতর। যে পে করো বসে না, ইটা কেমনে দি? আবার চাউক্কা আপনারা, প্রচুর গরু আর প্রচুর রইদ। রইদর লাগি আমরা কমেন্টও পড়তাম পাররাম না, কুন্তা করতাম। আপনারা শেয়ার করউক্কা, লগে থাকউক্কা, আমরা আরো দেখাইরাম ভিডিওগুলা। খুবই গরম। ইবার চাউক্কা, দাম অইছে নি? দাম অইছে, দাম অইছে। কত অইছে বাছুর সহ? গাই নি ইটা? গাই ইটা। কত অইছে দাম? দাম অইছে 38। বাছুর সহ নি? বাছুর সহ। আপনার দাম কত? মানে আপনার না, গরুর দাম কত? গরুর দাম তো খুব বেশিউ আছে। কত আছে বাবা, কও চাই? কাম করবা নে বেটা, বাদে হারা দিন করতা পারলা না, অখন আমি আইতু কাম দেখাই যায়। টাইট মারিলাইছো আমারে, গরমর মাঝে মাররায়। নেওগিয়া, তো ইটা ধর অইছে 38 পর্যন্ত গাই হচ্ছে। আমি দিলাইমু নে 25 দুইওটায়। ওই তো নাই, তুমি বেচতায় কত? 45। 45 আমি পারতাম না, এরা বসে না, এরাম গিয়া আমি। বুঝছো নি? গাই বাচ্চা চাচায় 42 দিবা। আইতাম কিলাতে অখন গাই বাচ্চা। হয়। কিলা টপকি মারতাম তে। ও বাদি মারি দে। ও, যাউক, কিগু বিপদো পড়ি গেছে। ও তো আপনারা দেখরা যে গরুর বাজার, প্রচুর গরু উঠছে। আপনারা দেখউক্কা যে বিশাল অবস্থা, কারে তইয়া কারে মাতাইতা, কে বেজার অইবো আর কে খুশি অইবো, কুনটা বুঝরাম না। দাম অইছে নি রে চাচা? কত দাম অইছে? 55 দাম অইছে নি? বেচতা কত? 70। যাই হোক, 55 দাম অইছে, 70 বেচতা। কিতা কইলা বেটা? ওই আর এখন একজনরে মাতাইয়া হেরান অইতা। হ্যাঁ। মাকিত জানাইয়া জুমলা সারা কত ওলা এক ওলা এখানো মাতাইলতাম আছলাম। এক মাতে অইল। ওই জ্ঞানীর কথা কইছো রে পুত, তুমি মনে হয় বুদ্ধি আরো কিছু বেচো খাইয়া দুইয়া না কিতা, আমার লাখান। হ্যাঁ, বালা বুদ্ধি। চাচা, দাম অইছে নি? তলেদি মারের নি? ইয়া, মানে কত দাম অইছে? কত অইছে? দুইওটা নি? ওই সঠিক মানুষ আপনাদের ভাই। বুঝছো নি? মাথা নষ্ট অই যায়। ঠেলা দাও, ঠেলা দাও, ইলাই তো না, ঠেলা দাও। হ্যাঁ। ধরো, স্যার, ঠেলা ধরো। যাই হোক, নেটওয়ার্ক অনেক প্রবলেম করছে, আমরা আপনাদেরকে দেখানোর চেষ্টা করি যে এখানে গরুর অবস্থা এবং পরিস্থিতি কী, আমরা সেই বিষয়টা আপনাদের সামনে উপস্থাপন করছি। আপনারা সাথে থাকুন। আমরা আসলে, কার ইগুন? আমার ভাই। গাই নি ইগুন? ও, বিশাল, বিশাল। বলদ? বিশাল। বিশালর তো গুছ থাকে, গুছ নাই নু? বলদও খুব। আচ্ছা, বলদ না দেখাও বালা? আচ্ছা, দেখা যেটা কইবা। ঠিক আছে না নি? দাম অইছে? জি, দাম। কত টাকা অইছে? 70। 70 দাম অইছে নি? দুইওটা না একটা? একটা। বেচতা কত আপনে? দেখি ভাই, কাস্টমারে কিতা কয়। কাস্টমারে কিতা কয়? কইছে নি? দামও কইছে না? দাম 70 চলের। 70 চলের? আপনার বেচার দাম কত? 85। 85। যাই হোক, গরু অনেক উঁচা আছে। কতখান অইবো ওজন? 3.5 মণ। 3.5 মণ অইবো একটা, না নি? দুইওটা তো সমান না নি? জি না, এটা বড়। এটা 4 মণ অইবো? এটা 5 মণ। 5 মণ অইবো নি? এগু কত দাম অইছে? এটা দাম চলের 95,000। বাজারর অবস্থা কিতা বুঝইন অখন? মোটামুটি ভালা ভাই। মোটামুটি ভালা আছে নি? হ্যাঁ। বেশি ভালা নায়? বেশি ভালা নায়, এখন কাস্টমার তো গিয়া আবার গরম তো, হ্যাঁ। কাস্টমার সব গাছর তলে বওয়া। হয়, আর গরম খুব বেশি আজকে, প্রচণ্ড গরম। আপনারা দেখরা যে গরুগুলা একবারে দুম রোদির মাঝে আছে। আমরা আপনারারে দেখাইরাম ও সাইড, আপনারা লগে আউকা, আমরা একটু শর্টে দেখাই, যেহেতু নেটওয়ার্কর প্রবলেম আছে। গরু, কত গরু উঠছে আপনারা দেখরা নি, চিন্তাও করতা পারতা না যে এত গরু উঠছে। আচ্ছা, আচ্ছা। আমরা সামনে গেলে মহিষ পাইমু, মহিষ দেখাইমু, আও, আও, সামনে আও। এগুলো আপনার নি ভাই? গরু আপনার নি ভাই? কোনটা আপনার? সব টিন নি? বিক্রি করি অইছে নি না বেচছইন না? দাম চলের নি? এগুর দাম কত অইছে এগুর? 65 দাম অইছে। আপনে বেচতা কত? 70 পাইলে ছাড়ি দিবা। 70 পাইলে ছাড়ি দিবা। যাই হোক, এখন দামর অবস্থা কিতা বাজারর? আইছি ভাই, এই মুহূর্তে মোটামুটি ভালা। ভালা আছে না নি? ওটার দাম হইছে 65, না নি? হ্যাঁ, আপনারা দেখরা যে দামর অবস্থা আসলে তেমন সুবিধা নাই, দাম একটু কম আছে, বেচাকিনিও একটু কম আছে। আমরা জকিগঞ্জর, কালীগঞ্জর বাজার থাকি আপনারারে দেখাইরাম। গরু উঠছে প্রচুর পরিমাণ, কিন্তু ক্রেতা কম। গরু অনেক বেশি আছে, কিন্তু কিনরা অকল কম। আপনারা দেখউক্কা, এক নজরে আমরা দেখানোর চেষ্টা করিয়ার। কিতা বা চাচা, ঠান্ডা লাগের নি? আরাম লাগে। আরাম লাগের, আচ্ছা রে পুত, আরাম লাগলে হইছে। তে গরুর দামও হইছে নি? দাম হইব না, বাজার আইছে। কোনটা দাম হইছে? সব তো ধরো। কেমন করে দি হইছে না সামনে দি হইছে? আগে দিয়ে, করে দিয়ে, হকল ভাই। হকল বাড়িতে বেচো না কেনে আগে দি হইলে তে? আগে দিয়ে ওরা জাগাত যার না। জাগাত যার না, তো করে দি মারে, ওখান হোক, সুজা সাজা। এটা কত হইছে ওটা? 45 হইছে। কতখান ওজন হইব? কইলা ওরে ফুতা ইটা করি। আপনি আইছেন, আপনি এটা করুন। আমি ইটা করাম 2 মন হইব। বেচতা কত? বেচতা কত? দাম কত আপনার? জি? কত? 50-এ পাইলে বেচতা। যাই হোক, 2 মন থাকি একটু কম হইব, আপনারা দেখউক্কা 50 পাইলে বেচতা। তবে বাজারর অবস্থা তেমন সুবিধা নাই, না নি বা? গরু আছে নি না লইতায়? দেখাত আইছো, কিতা বুঝরায়? দাম কিতা বুঝো? খারাপও ভালা আছে না নি? আচ্ছা, মহিষ দেখি আমরা এখন, মহিষ দেখি আর এখানে মাঝে আছে মহিষ। ও লগে মহিষ। আমরা, আপনারা জানেন যে অনেক বাজার দেখাইছি, কিন্তু মহিষ দেখছি না। এই বাজারো আমরা মহিষও আছে, আমরা দেখি। আমরা মহিষ দেখানোর চেষ্টা করিয়ার আপনারারে। মহিষ কার বা? মহিষ কার? মহিষ আছে এখানে, বেশ কয়েকটা মহিষ আছে। কার এগুলো, আপনার নি? দামও হইছে নি? জি। দাম হইছে না নি? ও তুলছেন। ও তুলছেন। আর কোনো বাজারো তুলছেন না নি? জি। বাজারর অবস্থা বুঝছেন নি? কিতা অবস্থা বাজারর? মহিষ কুরবানি দেইন নি মানষে? দেয় নি, প্রতি বছর বেচইন নি আপনে? বিকে নি? বিকে তো। বিকে না নি? আপনারা দেখো, কালকে কুরবানি দিলে বেচছইন নি এটা? কত বেচছইন? 90,000। আচ্ছা, আমরা এটা পাইবার লাগি জানলাম, এটা আপনে কত হইলে বেচবা ওটা? এটা তো গাই মহিষ। গাই মহিষ দাম কম? দাম কম না, কুরবানি কিন্তু বাড়া হইছে। আচ্ছা, দেখা মহিষ না নি ওটা? এগুন কত দাম একটা? একটা দাম 1 লাখ 10 হাজার। কত, কয় মন হইব মাংস? আনুমানিক, আনুমানিক একটু। মানে 4 মন হইব। একটায়? একটা 4 মন হইব, 1 লাখ 10 দাম। আচ্ছা, যাই হোক, আমরা আইডিয়াটা পাইলাম আর কি। আচ্ছা, ঠিক আছে। আর মহিষর একটু আইডিয়া। ইসা, এগুন কার? এগুন তো মালিক আছইন নি? যাই হোক, আমরা সামনে যাই, আপনারা দেখউক্কা সামনে আরো মহিষ আছে। এবং এই বাজারো মহিষ, গরু, খাসি, বকরি। ভাই, ভালা আছি। আরাফাত, আরবাজ উদ্দিন ভাই, ভালা আছি। ও চাচা, ভালা নি বেটা? ভালা আছো নি রে বাবা? ভালা আছো নি? দামও নি ইতা গরু? না, গরু না, এটা তো মহিষ। মহিষ দামর নি? দামও হইছে নি? কত হইছে এটা? দাম হইছে 125। 1 লাখ 25। দেখা না দেখি এটা? দেখা। দেখা 1 লাখ 25। কয় মন হইব চাচা? 6 মন হইব। 6 মন হইব, 1 লাখ 25 দাম হইছে। তবে বুঝা যার মহিষরও দাম আছে। প্রচুর মহিষ আছে। চাচা, বাজারর দামর অবস্থা এখন কিতা বুঝইন? বাজারর অবস্থা? ভালা না। ভালা নায়, না নি? যাই হোক, বাজারর দামর অবস্থা তেমন ভালা নায়। যাও, ও যাইও না, ছাতি লইতে নিতাই ভাই। ধরো, ছাতিটা ধরো। এমন বিপদে পড়ে, নেটওয়ার্ক যে। মেজাজটা খারাপ হয়ে যাবে। যাই হোক, আমরা আসলে নেটওয়ার্কের প্রবলেমের কারণে আমরা আপনাদের সামনে তুলে ধরতে পারছি না। নেটওয়ার্ক খুব প্রবলেম, আমরা দুঃখিত। আপনারার গরু কুনগুন? দাম অইছে নি? দাম অইছে নি? দাম কম অয় না বেশি অয়? কম অয় না বেশি অয়? কম অয়। কোনটা? এটা কত দাম অইছে ওটা? কত দাম অইছে? 57। 57। এটা কয় মন অইবো? 2.5 মন। 2.5 মন অইবো। যাই হোক, 2.5 মনর গরু 57 দাম অইছে। আপনে বেচতা কত? 60 বেচতা। বাজার তো করেদি মারের না নি? যাই হোক, আমরা চেষ্টা কররাম আপনারারে শর্টে দেখানির লাগি। আশা করি দেশ বিদেশো যারা আছইন আপনারা শেয়ার করউক্কা। নেটওয়ার্ক একটু প্রবলেম করের, আশা করি এই সাইডে আইছি আমরা, নেটওয়ার্ক কম করবো প্রবলেম। ওবা ভাইজান, গরু কেমন দাম অর? অর ভাই দাম, মোটামুটি। মোটামুটি বলতে, বাজার ভালা আছে না বাদ? ভালা আছে। ভালা আছে। বেচছইন নি একটা? দুইটা বেচছি। দুইটা বেচছইন নি? লাভে বেচছইন? মানে বেশি লাভ অর না? বেশি লাভ অর না। থুড়া থুড়ি লাভ। মানে বাজারো তো গরু বেশি উঠি গেছে, বিক্রেতা কেমন আছইন? কাস্টমার কম। ওবায় থাকো তুমি। কাস্টমার কম। কাস্টমার কম নি? কাস্টমার কম না নি? কাস্টমার কম। যাই হোক, কাস্টমার কম, গরুর দামও কম অর এবং গরু বেশি উঠি গেছে এবং গরু আরও উঠের, আমরা দেখি। আপনারা লগে থাকউক্কা, আমরা দেখানির চেষ্টা করিয়ার আপনারারে। আর এদিকে প্রচুর গরু, প্রচুর পরিমাণ গরু এবং খুব বেশি বেশি গরু আছে। অউ দেখউক্কা। দাম চলের নি? দাম অইছে নি চাচা আপনারটা? কত অইছে? 45। 45 দাম অর, তবে দাম কম অর। আমরা দেখাইলাম আজকের বিষয়টা, মূল বিষয়টা হলো গরু বেশি, বাজারো প্রচুর পরিমাণ গরু। আপনারা দেখরা যে কত পরিমাণ গরু উঠছে এবং এই যে এখানেও কিন্তু গরু আছে, অনেক বড় গরু আছে, আপনারা দেখউক্কা। গরুগুলা কিন্তু খাফের, অউ দেখউক্কা, খাফের, জানো নি? আর আমরা আসলে মাইকর লাগি বেশি মাততাম পাররাম না, মাইকে বেশি আওয়াজ করের এবং মাইক দি তারা সবসময় মাততে আছে, যার ফলে আমরা বেশি মাততাম পাররাম না। আর প্রচণ্ড গরমর থাকার কারণে একটু প্রবলেম অর, খুব বেশি গরম। গরু আপনার নি? এটা কত দাম অইছে আপনার লালোটা? হ্যাঁ, 82 দাম অইছে। বেচতা কত আপনে? না, না, আপনে বেচতা কত কউক্কা? 90-এ বেচতা। কয় মন অইবো? কয় মন অইবো? 90 দাম অইবো, 90 দাম আপনার না নি? 82। আর হিটা কত দাম অইছে? 1 লাখ 10 নি? ইটা তো কয় মন অইবো তে ওজন? বাজারর অবস্থা কিতা বুঝইন এখন? খুব ভালা, খুব ভালা। মোটামুটি।